임신 중에 허리 아프고 입덧 때문에 힘들고 퉁퉁 붓고 이런 걸 엄마가 되는 훈장 같은 거라고 생각하면서 꼭 참고 계신가요? 근데요, 그게 정말 당연한 걸까요? 이렇게 무작정 참는 게 과연 최선인지 오늘 한번 제대로 파헤쳐 보겠습니다. 10달 동안 새로운 생명을 품는다는 거 물론 정말 고귀한 일이죠. 하지만 동시에 너무 외롭고 힘든 여정이기도 하잖아요. 어쩌면 지금 이 순간에도 누구한테 털어놓지 못하고 그 통증을 혼자 끙끙 앓고 계신 건 아닐까 싶어요. 오늘 제가 들을 이야기의 가장 중요한 핵심입니다. 딱 기억해 주세요. 임신 중에 아픈 걸 무작정 참는 건요, 절대 미덕이 아니에요. 오히려 엄마와 아기 모두에게 보내는 위험 신호일 수도 있습니다. 그래서 오늘은요, 임신 중에 겪는 여러 통증들이 진짜 뭘 의미하는 건지, 그리고 한의학에선 이걸 얼마나 지혜롭게 대처하는지 하나하나 살펴볼 거예요. 입덧부터 부종, 요통, 그리고 모두가 바라는 순산의 비결까지 바로 시작하겠습니다. 자, 그럼 첫 번째 이야기부터 시작해 볼까요? 임신 중 통증, 왜 원래 다 그래 하면서 그냥 넘어가면 안 되는 걸까요? 이 문장 하나에 모든 답이 다 들어있어요. 엄마의 몸은 아기에게 세상의 전부, 그야말로 유일한 우주거든요. 그럼 엄마가 느끼는 통증은 뭘까요? 바로 그 우주가 보내는 구조 신호인 셈이죠. 이걸 만약에 무시하면요, 아기의 우주 전체가 흔들릴 수 있다는 뜻입니다. 한의학은 바로 이 작은 신호 하나하나에 귀를 기울여서 참는 임신을 행복한 순산으로 바꾸는 지혜를 우리에게 알려줍니다. 임신부들의 첫 번째 관문이죠. 바로 입덧. 정말 지긋지긋한데요. 근데 이 입덧이 그냥 비위가 약해서 생기는 게 아니라는 사실 혹시 알고 계셨어요? 한의학에서는 입덧을 그냥 하나로 퉁쳐서 보지 않고요. 그 원인을 아주 세밀하게 나눠서 봅니다. 이게 정말 흥미로운데, 예를 들면 기력이 너무 없어서 생기는 입덧이랑 속이 차가워서 하는 입덧은 완전히 다른 문제로 봐요. 당연히 치료법도 다르겠죠. 기력이 없을 땐 기운을 팍팍 보충해주고, 속이 찰 땐 위장을 따뜻하게 데워주는 처방을 쓰는 식이에요. 심지어 탈수가 심한 중증 입덧에는 또 그에 맞는 맞춤 처방이 들어갑니다. 원인이 다르니 접근법도 완전히 다른 거죠. 소화불량도 똑같아요. 뭘 먹고 체하셨어요? 이게 핵심 질문입니다. 왜냐면요, 놀랍게도 고기 먹고 체했을 때 쓰는 약재랑 밀가루 먹고 체했을 때 쓰는 약재가 다르거든요. 고기에는 산사, 밀가루에는 메가를 추가하는 식으로 아주 정밀하게 접근하는 거죠. 정말 섬세하지 않나요? 자, 다음은 부종, 바로 붓기입니다. 임신하면 몸 붓는 거 정말 흔한 일이잖아요. 그런데 이 부종에 두 가지 얼굴이 있다는 사실, 이건 꼭 아셔야 합니다. 하나는 아주 반가운 청신호고요. 다른 하나는 굉장히 위험한 적신호예요. 이 화면이 그 차이를 딱 보여주죠. 왼쪽에 보이는 적신호는 임신 초중반에 나타나는 위험한 부종이에요. 이땐 바로 치료가 필요합니다. 하지만 오른쪽 청신호는요, 이건 출산이 임박했다는 아주 기분 좋은 신호예요. 아기가 나올 길이 충분히 준비됐다는 뜻이거든요. 똑같이 붓는 건데 시기에 따라 의미가 180도 다른 겁니다. 여기서 한 발 더 나아가서요, 붓는 부위에 따라서도 진단을 달리합니다. 온몸이 다 붓는지, 아니면 다리부터 붓기 시작하는지, 혹은 배가 너무 불러서 숨이 찬 건지에 따라서 원인을 더 정밀하게 파악하고 치료에 들어가는 거죠. 이번에는 기침과 요통입니다. 뭐 임신 중에 그럴 수 있지 하고 그냥 넘기기 쉬운 증상들이잖아요. 근데 사실 이 두 가지는 태아에게 직접적인 위협이 될 수 있습니다. 임신 중 기침, 이게 왜 그렇게 위험할까요? 바로 복압, 그러니까 배에 가해지는 압력 때문이에요. 우리가 콜록하고 기침할 때마다 배에 엄청난 힘이 들어가잖아요. 이 압력이 계속해서 자궁을 자극하면 심할 경우 유산의 위험까지도 커질 수 있다는 겁니다. 그래서 임신 중 기침은 절대 가볍게 보면 안 되는 거죠. 다행히 안전한 해결책이 있습니다. 초기 감기의 기침 같은 경우는 태아에게 안전한 한방 처방으로 충분히 다스릴 수가 있어요. 그런데 만약에 감기 증상은 없는데 마른 기침만 계속 나온다면요, 이건 폐가 건조해졌다는 신호거든요. 이럴 땐 무작정 기침을 멈추게 하는 게 아니라 폐를 촉촉하게 적셔주는 근본적인 치료로 접근합니다. 원인이 다르니까 치료법도 당연히 다른 거죠. 다음은 요통입니다. 허리가 끊어질 것처럼 아파도 파스 한 장 마음대로 못 붙이는 게 산모의 현실이잖아요. 이럴 때를 위한 한의학의 비장의 무기가 있습니다. 바로 두충이라는 약재인데요. 이 약재가 정말 똑똑해요. 산모의 뼈와 근육은 튼튼하게 해주면서 동시에 뱃속 아기는 편안하게 안정시켜주거든요. 그야말로 요통 저격수라고 할 수 있겠습니다.
요통 역시 그냥 허리가 아프다 해서 끝나지 않습니다. 그 원인을 따져봐야 해요. 그냥 피곤해서 아픈 건지, 찬바람에 쐬어서 쑤시는 건지, 아니면 선천적으로 허리가 좀 약한 편인지에 따라 치료법이 전부 다릅니다. 원인에 딱 맞춰서 기운을 보충해주거나 몸을 따뜻하게 해주거나 약한 부분을 강화하는 거죠. 배가 점점 불러오면서 겪게 되는 또 다른 고통, 바로 참을 수 없는 피부 가려움증입니다. 하지만 한의학에서는 이 문제를 단순한 피부병으로 보지 않아요. 붉게 올라오고 미치도록 가려운 이 피부 트러블의 진짜 원인은요, 피부 겉 아니라 바로 몸속에 있습니다. 아기 때문에 엄마의 기초 체온이 올라가면서 몸 안에 화기, 말 그대로 불기운이 생기는 거거든요. 그래서 연고를 바르는 건 겉만 잠재우는 임시방편일 뿐 몸속에 이 불을 직접 꺼줘야 근본적인 해결이 되는 겁니다. 그 방법이 바로 여기 있습니다. 몸속에 열을 식히는 처방도 증상에 따라서 또 세분화됩니다. 구토를 동반하는 열인지 아니면 발진색이 아주 진한 열인지에 따라서 다른 처방으로 접근하는 거죠. 여기서 가장 중요한 건 뭘까요? 이 모든 방법이 뱃속 아기에게는 절대적으로 안전하게 설계되었다는 점입니다. 자, 드디어 마지막 주제입니다. 모든 산모의 궁극적인 목표, 바로 순산 아니겠습니까? 분만 시간을 획기적으로 줄여주는 어쩌면 정말 기적 같은 비결에 대해 이야기해 보겠습니다. 한의학에서 순산을 결정짓는 핵심 키워드는 딱 하나, 바로 혈입니다. 이게 단순히 피가 많다는 의미를 넘어서요, 몸에 영양과 수분이 아주 충분해야 한다는 뜻이에요. 그래야 아기가 나오는 길이 건조하지 않고 촉촉하게, 마치 윤활유를 싹 바른 것처럼 준비가 돼서 아기가 부드럽게 나올 수 있다고 보는 겁니다. 262분, 이 숫자가 바로 그 효과를 증명합니다. 한 임상 연구에서 특정 한방 처방을 복용한 산모 그룹은 진통이 시작되고 아기가 태어나기까지 평균 262분이 걸렸습니다. 이게 얼마나 대단한 거냐면요, 약을 먹지 않은 그룹에 비해 진통 시간을 무려 4시간 이상 단축시킨 놀라운 결과입니다. 이 기적을 만든 처방이 바로 달생산입니다. 여기에는 두 가지 핵심 원리가 숨어 있어요. 첫째는 아기가 나오는 길을 미끄럽게 윤활유처럼 만들어주는 활태작용. 그리고 둘째는 출산을 촉진하는 힘을 더해주는 최생작용입니다. 길은 부드럽게 열어주고 힘은 강력하게 실어주고, 이 두 가지가 합쳐지니까 산모의 고통은 줄이고 순산을 돕는 거죠. 임신 중에 겪는 고통은 더 이상 당연히 견뎌야 하는 훈장이 아닙니다. 오늘 이 설명을 들으셨으니 지금 여러분이 참고 있는 그 통증이 정말 아이를 위한 인내인지, 아니면 오히려 아이가 보내는 위험 신호는 아닐지 한 번쯤 진지하게 돌아보는 계기가 되셨으면 좋겠습니다. 건강한 임신과 행복한 순산을 진심으로 응원합니다.